괜찮아? 그냥 앞으로 나갔어요? 어쩐지 쏘더라. 아 여기 딱 박혔어요. 여기 타셔서 저기로 날아가시지. 나 지금 그렇게 못 사나. 너무 미끄러 지금. 고! 고! 죄송합니다. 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 오이씨. 야, 바퀴 슬립은 엄청 잘 난다, 씨. 브레이크 잡으면 쩍쩍 미끄러지네, 그냥. 아니 개미들이라서 그런지 진짜. 이거 뭐야? 우와. 여기 이런 게 만들어져 있어. 거기 드랍하고 점프야. 거기 지나자마자 바로. 그래, 그래. 그거 드랍. 아 이거예요? 어. 스톱, 스톱. 스톱. 여기서 내려가는 거야. 너 처박은 게 녹화가 됐을지 모르겠다. 녹화됐어요. 저 크래쉬 영상 되게 좋아요. 그때 내가 좀 뒤에서 좀 멀리 떨어져 있었어가지고. 그러니까 직선 코스에서는 같이 따라가는데 코너에서 얘가 접지력이 없어. 네, 그래서 그러니까 브레이크를 확확 잡아야 돼. 감사합니다.
아.